ނުވާނެ. ތިޔަބޭފުޅުން ހޭވެރިވާށޭ، ހޭލާށޭ، ހޭލާށޭ، އާދެ، ހޭއަރާށޭ، ހޭއަރާ. އެއާޕޯޓު، އާދެ، މާލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ބޭރު ބަޔަކަށް ދޫކޮށްލުން. އަޅުގަނޑު ހުންނާނެ މަގުމަތީގަ މުޒާހަރާ ކުރާށޭ. އެއްވެސް ދިވެއްސަކު އަދި ބޭރު މީހަކު ވިޔަސް އޮރިޔާމާ މަގުމައްޗަށް ނިކުމެ އުޅޭކަށެއް ބޭނުމެއް ނުވާނެ. އެއާޕޯޓު ފަދަ ސްޓްރެޓެޖިކް އިންވެސްޓްމަންޓްތައް ދޫކޮށްލީމަ މި ވާގޮތަށް ދުވަހު ހަވީރު އިއުލާނު ކުރަނީ އެތަން ދޫކޮށްލަން. ނޫނޭ، ނޫނޭ، މިއޮތީ ކަމަކާ ވާލާގެން ފަތާ. އަޅުގަނޑު ދެން ވާހަކަ ކުރުކޮށްލާފަ ދާތީ އޭގެ ރަނގަޅަށް އެ ވާހަކަ ނުދެންނެވެނީ. ކުރުކޮށްލާނަން އަޅުގަނޑު. ކޮސްމެޓިކް ޗޭންޖްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މާނަވީ ބޮޑު ޗޭންޖެއް އަދިއެއް ނާދޭ. އެއާޕޯޓު މިދިޔަ އަހަރު އެކަނިވެސް އޭވިއޭޝަން ފިއުލް އާދެ މަތިންދާ ބޯޓަށް އަޅާ ތެޔޮ 72 މިލިއަން ޔޫއެސް ޑޮލަރު. މީގެ ޑެޕްތަށް، މީގެ ފުންމިނަށް ވިސްނާލީމަ އެއީ ކިހާވަރެއްގެ އަޅުގަނޑުގެ ވާހަކަ ހުހެއް ނުވާނެ. ދައްކާނެ ވާހަކަ އަޅުގަނޑުގެ ސިކުނޑިއާ އަޅުގަނޑުގެ ހިތުގަ އެބަހުރި. ކޯންޗެއް ކިޔާގެން ބާވައޭ އަޅުގަނޑު ހިތަށް އަރަނީ އެމީހުން އޭގެ ސޮއެކުރީ. މިތިބީ ގައުމުގެ ޚިޔާނާތްތެރިން ނުވަތަ ޚާއިނުން ނޫން އެހެން ކޯޗެކޭތޯ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑު އެހެން ދަންނަވާކަށެއް ނެތީމު. ތިޔަބޭފުޅުން ވިދާޅުވާނެ އެއްޗެއް ވިދާޅުވާނެ. އަދި ދެން ބަލާލަން އޮތީ އެ ކިހާވަރެއްގެ ފައިދާއެއް ލިބޭ ތަނެއްތޯ އެއާޕޯޓަކީ. 72 މިލިއަން ޑޮލަރު މިދިޔަ އަހަރު ގުނަކޮށްލައްވާ މިއަދުގެ ރޭޓުން ވިޔަސް 17 ރުފިޔާ ޑޮލަރެއް ކަމަށް. މިއަދު ކިތައް ސަތޭކަ މިލިއަން، ކިތައް ސަތޭކަ މިލިއަން ދިވެހި ރުފިޔާތޯ، ކިތައް ބިލިއަން ރުފިޔާތޯ އެދިޔައީ ގެއްލިގެން. އާދެ، ދެން ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންގެ ދިރާގު، އަޅުގަނޑަށް ކަށަވަރު ދިރާގަށްވުރެ ބޮޑު ފައިދާއެއް ދެއްކި އެއްވެސް ތަނެއް ނެތް. އަޅުގަނޑު މިދެންނެވި އެއާޕޯޓުން ބޮޑު ފައިދާ ލިބޭނެ. އެހެން ސީޓަށް ލިބެމުންދިޔަ އަދަދު ނުވަތަ ޖަމާކުރަމުންދިޔަ އަދަދަކީ ކުޑަ. މިދެންނެވި ދިރާގަށްވުރެ ކުޑަ އެއްޗެއް. އަޅުގަނޑުމެންނަށް މިހާރު ލިބެނީ ކުރުގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ބާޒާރުމަތީގެ ބަހުން ދަންނަވާ ކަމަށް ވަންޏާ ޕީނަޓް. ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި މި ދެންނެވުނީތީ. ދެން އަޅުގަނޑު ދަންނަވާލަން ފެށީ ދިރާގުގެ ވާހަކަ. ދިރާގަކީ ގާތްގަނޑަކަށް 500 މިލިއަން ރުފިޔާ އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރު ކަމުގަ ހުރިއިރު އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ދެއްކި 500 މިލިއަން ރުފިޔާ. އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ، އަދި އެއް ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ ދެން ކުރުކޮށްލާފަ އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާނީ ވޯޓަ ކުންފުނި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިހާރު ހުސްވުމުގެ ކުރިން ތިޔަ ބޭފުޅުން 19 ރުފިޔާ ނޫނީ ޑޮލަރެއް ލިބިވަޑައެއް ނުގަންނަވާނެ. މި ބެލޫން ލައްވައިގެން ފުއްޕާލަން ޖެހޭނެ އަހަރު. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ކުރަން ޖެހޭ ކަމެއް ކުރާށޭ ޖެހޭނީ. އެވަގުތަކު ކުރެވެން އޮތް ގޮތަކަށޭ ކަންތައް ކުރަން ޖެހޭނީ. ދެން މި ހާލަތަށް އައުމުގެ މި ދިމާވި ސަބަބަކީ ފެން ކުންފުންޏާ ދިރާގު މާލެ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވިއްކާލީމަ ލަފާ ކުރާ ގޮތުން ކަމަށް ވާނަމަ، 1.8 ބިލިއަން ރުފިޔާގެ އަޅުގަނޑު ދަންނަވާނީ މި ޒީރޯގެ ސުމެއްގެ ކަމެކޭ މި ކުރީ. އަދަދު ރީތި ރައްޔިތުން ތަހައްމަލް ކުރަމުން ގެންދާ ނިކަމެތިކަން ރައްޔިތުން ތަހައްމަލް ކުރަމުން ގެންދާނެ. ކިތައް މިލިއަން ޑޮލަރު އެކި ދިމަދިމާލަށް ގޮއްސާ ވޭތޯ. ދެން އޮތީ އިޖުތިމާއީ ގޮތުން ވަޑައިގެންފަ ފުރަތަމަ ވިދާޅުވީ ގައުމު އަޑިއަށް ދަނީ. ދެން ދެއްކީ މިތާ އެބަ ތިއްބޭ އިސްލާމީ ހައްދު ފަހަނައަޅާ ތިބި މީހުން. ދުނިޔޭގެ އެންމެން ރުޅިއަންނާނެ. ވަރަށް ބޮޑަށް މާފު ކުރައްވާ މި ދަންނަވަން ޖެހުނީމަ ހަގީގަތް ވާނީ ހަގީގަތަށް، ދުވާލު ވާނީ ދުވާލަށް، ރޭގަނޑު ވާނީ ރޭގަނޑަށް. ކީއްވެގެންހޭ މިހާ ދުވަސްވީއިރު ގާސިމް އެއްޗެއް ވިދާޅުނުވެ ހުރީ؟ މިރޭގަ އަޅުގަނޑުގެ އެޖެންޑާގަ އެބަ ގެނެސްދެވޭކަށެއް ނެތް. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ދައްކަމުން ގެންދިޔައީ ދިވެހި ރާއްޖޭގަ 100% މުސްލިމުން އޮތަސް އެއީ އެހެން ވެސް އެއްކަމެއް ނޫނޭ. ވަރަށް ބޮޑު ހަފްލާގެ ތެރޭގަވެސް ކޮންމެސް ބޭފުޅަކު ނިކުމެ ތިމަންނާއަކީ މިހާރު ނަޞާރާ ކްރިސްޓިއަނަކަށް ވާން ބޭނުމޭ ބުނީ. އަޅުގަނޑު ދޮގުހަދާ މީހެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ދޮގުހަދާ ވާހަކަތައް ދައްކަމުން ގޮސް އިންވެސްޓަރުން މި ރާއްޖެ ނައުމާ ބޭރުގެ ބެންކުތަކުން މި ރާއްޖެ ލޭންޑު ކުރަން ބޭނުންވާ އެއްވެސް ރަނގަޅު ޕްރޮޖެކްޓް ފައިސާ ނުދިން. ދެންނެވިހެން ހުރިހާ ބޭރުގެ ފަރާތްތަކުން ވަރަށް ކެއާފުލީ ވިސްނުންތެރިކަމާއެކު ބަލާ. މިއަދު އަޅުގަނޑުމެން މިއަދު މި ތިބީ މިދެންނެވި ގޮތަށް ލާމެހިފަ. ހައެއްކަ މީހުން ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށާ އެމްޑީޕީގެ ރައްޔިތުންނަށް އޮޅުވާލަމުން މިގެންދަނީ. ކަނޑައެޅިގެން ހުރި ރޯ ބުހުތާން ދޮގު އެ ހަދަނީ. ހަމަ މީހުންނަށް އޮޅުވާލަން ޗިޕް ޖެހުން. އަޅުގަނޑު ވަރަށް ބޮޑެތި ކޮންކްރީޓު ތަނބުތަކެއް މި ޖަހަނީ. ބަނޑުހާ ހޫނުކަންމަތީގެ ޖެހޭ ދުވަސް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. ނުކުރަން ތިއްބަވާނެ ކަންނެ މިއަހަރުގެ އޮކްޓޯބަރ ނޮވެމްބަރ ހަމައަށް އަންނައިރު ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާނެ ސަރުކާރަކު ނެތް މުސާރަ ދޭނެ ލާރި ވެސް އިނގޭތޯ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މިއޮތީ ހަމަ ހަލާކު ލަސްވެސް ވެއްޖެ އިނގޭތޯ. ގަޑިއެއް ގިނަ ވެއްޖެ އަޅުގަނޑު ކުރުކޮށް.